ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ఇలాంటి మరిన్ని అప్డేట్స్ కోసం మా ఛానల్ ను సబ్స్క్రైబ్ చేసుకోండి. ఇప్పుడు మార్కెట్ సర్వే ఎట్లుందో మనం పోయేసిన అవైలబుల్ ఉన్నాయి కానీ అది మ్యాప్ నుంచి తెచ్చినాయి సార్. అది ఒరిజినల్ ఆ ఏరియాలో దొరికేవి మాత్రం కౌస్ దొరుకుతున్నాయి సార్. మనకు కావాల్సిన కౌస్ మనకు దొరుకుతాయి సార్. ఇప్పుడు ఏంటంటే ఇంకా వాళ్ళందరికీ తెలియదు కాబట్టి రేట్ రీజనబుల్ ఉంటుంది. తర్వాత అందరం వాడి మీద పడ్డాక పెంచుకుంటున్నాడు. ఇంకోటి వాళ్ళు ముఖ్యంగా ఎక్కువగా అవైలబుల్ ఉన్నాయి సార్. ప్రతి మార్కెట్ లో దాదాపు 5,000 నుంచి 10,000 బఫెలోస్ అవైలబుల్ ఉన్నాయి సార్. ప్రతి మార్కెట్ కి ఒక్కో రోజు ఉంది సార్. ఫ్రైడే ఒక రోజు, సాటర్డే ఒక రోజు, సండే ఒక రోజు. అలాగే రేట్ వచ్చేసి సార్ 70,000 నుంచి 75,000 వరకు ఉంది. డిపార్ట్మెంట్ లో కూడా ఎక్స్పీరియన్స్ ఉన్నటువంటి వాళ్ళు ఉన్నారు కదా. రమేష్ కిషన్ తమిళనాడు సార్. ఆ తర్వాత పూలు షాండీలో చూస్తుంది. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ఇలాంటి మరిన్ని అప్డేట్స్ కోసం మా ఛానల్ ను సబ్స్క్రైబ్ చేసుకోండి.